여러분, 저는 아침으로 팬케이크 먹으려고요. 맛있겠죠? 여러분, 오늘은 금요일이에요. 브이로그 오늘 일주일 동안 안 찍은 것 같아가지고 오늘 좀 찍어야 될 것 같아요. 지금 오늘은 미첼 스터디데이라서 회사 안 갔거든요. 그래서 오늘 밖에서 외식하고 놀다가 들어오려고요. 뭐 먹지? Are we gonna eat in Arndale or? Not really. You're not very hungry, right? Not really hungry. 여러분, 맨체스터는 벌써 이렇게 크리스마스 마켓 준비 들어갔거든요. 그래서 이제 조금 있으면은 오픈할 것 같아요. 저희 피자헛 왔어요. 영국 피자헛은 어떨지 뭔가 궁금해서. 메뉴는 이렇게 있네요. 뷔페도 해가지고 7점 몇 파운드면은 피자랑 이런 거 먹을 수 있더라고요. 여러분, 여기 뷔페에는 이렇게 피자 여러 가지 종류 있고 샐러드랑 뭐 파스타 같은 거 먹을 수 있게 돼 있거든요. 그래서 나쁘지 않은 것 같아요. 7점 몇 파운드면. 여러분, 여기는 맨체스터 쇼핑몰에 있는 피쉬마켓이거든요. 근데 여기서 오징어 사려고요. 여기 오징어 팔아요. 저 오징어 2마리 사서 오징어 볶음 해 먹을 거예요. 오늘 토요일이라서 점심으로 부대찌개 해 먹으려고 준비를 했거든요. 그래서 여기서 산 햄이랑 뭐 소세지랑 베이컨도 있고요. 이건 제가 만들어 놓은 양념장이고, 이거는 부대찌개에 넣을 채소 먼저 썰어놨어요. 여러분, 재료를 일단 다 넣었고요. 햄이랑 재료 먼저 넣고 육수 넣는 게 더 예쁠 것 같아요. 까먹었어요. 근데 뭐 지금은 예쁜 게 중요한 게 아니니까. 부대찌개는 처음 만들어 보는데 어떨지 모르겠네요. 자, 부대찌개가 완성이 됐는데요. 왜 이렇게 빨갛게 보이지, 화면에서? 치즈도 넣었고요. 만두도 몇 개 넣었어요. 중국 당면도 좀 넣었거든요. 오늘은 월요일이고요. 11월 5일이거든요. 그래서 11월 5일은 영국에서 본파이어 나잇이라고, 본파이어는 이제 모닥불을 말하거든요, 한국어로. 그래서 본파이어 나잇이라고 해서 모닥불 밤이에요. 그래서 모닥불을 이제 크게 설치해 놓고 불꽃놀이 같은 것도 막 하고 그런 밤이거든요. 그래서 제가 남자친구한테 이게 뭘 기념하는 거냐 물어봤더니, 본파이어 나잇은 이제 영국에서 1605년에 한 남성이 웨스트민스터를 폭발을 시키려고 시도를 했었대요. 근데 그게 실패를 해서 그 실패를 기념하는 그런 밤이래요. 그래서 그 화약 폭발이 안 된 것을 축하를 하는 밤이에요. 그래서 영국 사람들이 11월 5일에는 모닥불을 이렇게 지펴놓고, 우리가 생각하는 그런 조그마한 모닥불이 아니라 이렇게 크게 하는 모닥불 같아요. 그래서 그런 거를 이제 설치를 해놓고 불꽃도 막 터트리고, 그런 축하라기보다 뭐라 해야 돼? 기념을 하는 날인 것 같아요. 그래서 맨체스터에서도 되게 여러 장소가 있더라고요. 저희는 오늘 히튼 공원이라는 데를 가서 그거를 볼 예정이에요. 저도 아직 안 가봐서 모르지만 뭐 막 영상 같은 거 보니까 뭐 놀이기구 같은 것도 있고 먹을 것도 있고 약간 그렇더라고요. 그래서 재밌을 것 같아요.
그래서 저는 오늘 밤에 가는 거니까 좀 따뜻하게 입으려고 해가지고 이거 꺼내 입었거든요. 아직 메이크업은 안 한 상태예요. 그래서 남자친구 퇴근할 때 맞춰서 메이크업 다 끝내고 가면 될 것 같아요. 오늘 날씨가 그래도 어저께 밤에부터 조금 비가 오더라고요. 그래서 좀 걱정했는데 오늘은 아침에 약간 흐리더니 지금은 괜찮은 것 같아요. 그래서 불꽃놀이를 볼 수 있을 것 같아요. 뭔가 약간 기대도 되고. 영국은 이제 서머 타임이 있는 나라에 속하거든요. 그래서 저번 주 일요일인가에 서머 타임이 끝났어요. 낮이 1시간 없어졌거든요. 그러니까 원래 지금 만약에 오후 5시라고 하면은 원래는 오후 6시였어요. 그래서 1시간이 이제 없어진 건데 지금 한 오후 4시 정도 되면은 어둑어둑해져가지고 제가 듣기로는 영국에 겨울이 오면 이제 해가 없고 해가 거의 없고 좀 우울하다고 들었거든요. 모르겠네요. 어떻게 될지. 제가 영국에서 잘 적응할 수 있겠죠. 아무튼 지금 4시 20분이니까 이제 메이크업을 해볼게요. 사실 영국에 계신 분들이나 영국으로 이제 유학을 생각하시는 분들이 걱정을 하는 게 석회수를 많이 걱정을 하시잖아요. 저도 되게 걱정을 많이 했었거든요. 제가 피부가 워낙 예민해가지고 제가 더럼에 있을 때는 괜찮았거든요. 근데 이제 런던 여행하고 포르투갈 간 이후부터 피부가 좀 뒤집어지기 시작을 하더니 제가 생각했을 때는 영국보다 포르투갈이 더 심했던 것 같아요. 그냥 제 피부가 물 변화에 되게 예민하거든요. 포르투갈 갔을 때 좀 심했어요, 제가. 근데 이제 맨체스터로 이사 오고 나서 조금씩 진정되더니 지금은 괜찮아진 것 같아요. 사이렌 지나간다. 저 사이렌 저희 집에서 하루에 한 10번 이상 듣는 것 같아요. 진짜 영국 사이렌은 한국 사이렌의 한 2~3배 정도 크거든요. 그래서 막 앰뷸런스나 막 경찰차 지나가면 진짜 귀를 이렇게 틀어막게 돼요. 너무 시끄러워가지고. 제가 어두운 데서 메이크업 하는 거 별로 안 좋아하거든요. 엄청 세게 돼가지고. 혹시 유럽 오셨던 분들은 아실 거예요. 유럽은 간접 조명을 많이 쓰거든요. 진짜 막 우리나라처럼 밝은 형광등을 거의 못 봤어요. 특히 집에서는 이렇게 주황색 간접 조명을 많이 써서 이게 불을 켜도 킨 것 같지가 않아요. 너무 답답해요, 저는. 근데 그게 살아온 환경의 차이인가 봐요. 제 남자친구 한국에서 교환학생 생활할 때 한국 그 밝은 백열 형광등을 진짜 못 견뎌했었거든요. 눈 아프다고. 그때는 제가 막 문제 있는 거 아니냐, 너 뱀파이어냐. 사실 지금도 그래요. 너 뱀파이어냐고. 오늘은 본파이어 나잇이니까 조금 더 과감하게 해도 될 것 같아요. 저희는 준비 다 해서 이제 가는 중. 와.
모델은 우리네. 저희는 트램 타고 갈 거예요. Oh, it looks so scary in my camera. Well, it's actually our first time to ride the tram, right? In caso cosa dovrebbero fare? Per salire in 여러분, 저희 지금 트램 탔는데 2호선 탄 줄 알았어. Wait at the top. Yeah, it was on the way back. We have to buy it. Do you want onion? Should we get waffle or donut? Donut. And best firework display. Yay! Let's start the countdown from 10. 9, 8, 7, 6, 5, 4, 3, 2, 1. 멋있다. Duck or frog? Maybe frog. You think frog? Yeah. It's always 1 and 2 because it's a scam. You can take anything in the small box.
round of applause.